마지막 무대인 만큼 더 큰 박수와 환호로 맞이해 주시기 바랍니다. 미스터 트롯2의 진! 안성훈 씨의 무대로 개막식 공연 마지막을 채워보겠습니다. 반갑습니다. 안성훈입니다. 장구를 울려라, 북을 울려라, 징징 꽹과리를 울려라. 톰트는 동해바다 세상을 깔고 저 바다에 앞길을 울려라. 다같이 에헤이야 좋다, 에헤이야 좋구나. 너랑 합을 맞추며 한 번 더 에헤이야 좋다, 얼씨구 좋구나. 어우러져 살아야만 여봉이 한동안 딱한 세상에 욕심이 남 던져버리게 장구를 울려라, 북을 울려라, 징징 꽹과리를 울려라. 저마다 가슴 속에 소름을 털고 신명나게 돌아가보자. 다같이 에헤이야 좋다, 에헤이야 좋구나. 너랑 합을 맞추며 자 구리가 좋다, 구리가 좋다, 얼씨구 좋구나. 어우러져 살아야만 여봉이 한동안 딱한 세상에 욕심이 남 던져버리게 저 바다에 던져버리게 좋다. 네, 안녕하십니까. 정식으로 인사 올리겠습니다. 오늘 구리의 인간 코스모스 안성훈 인사 올리겠습니다. 반갑습니다. 네, 반갑습니다. 이쪽부터 반갑습니다. 네, 이쪽도 반갑습니다. 저 뒤에도 잘 들리시죠? 네, 반갑습니다. 또 가운데 계신 분들도 반갑습니다. 네, 오늘 아주 선선한 가을밤이죠. 구리 코스모스 축제 잘 즐기고 계셨습니까? 네, 오늘 또 구리 온다고 최대한 꽃처럼 와가지고 인간 코스모스라고 인사 올렸는데 괜찮지요? 네? 꽃보다 성운? 형님 그러지 마시오. 듣는 꽃 부끄러워요. 감사합니다. 날씨가 너무 좋죠? 그래가지고 노래를 많이 준비했으니까 혹시 아시는 곡이 나온다면 같이 불러주시고, 네, 오늘 제가 또 이 멋진 공연의 마지막 순서를 주셔가지고 재밌게 놀아드리고 또 노래 많이 들려드릴 테니까 함께 즐겨주십시오. 감사합니다. 저 뒤에까지 다 계시는구나. 이 조명 때문에 안 보였는데 오늘 여기서 맛있는 것도 사서 드셨습니까? 많이 드셨어요? 네, 그러면 소화시킬 때까지 한번 제가 놀아드리겠습니다. 네, 물 한 모금만 하고
또 요 날씨에 딱 맞는 노래를 한 곡 준비했는데 잠시만요. 네, 고맙습니다. 아니 형님께서 꽃이 물 먹는다고. 네, 또 코스모스 축제니까 제 노래 중에 꽃이라는 단어가 들어간 노래가 있거든요. 엄마 꽃이라는 노래인데 이 노래 한 곡 들려드리겠습니다. 혹시 아시면 같이 불러주세요. 네, 이니어의 목소리 조금만 올려주십시오. 엄마 꽃 들려드리겠습니다. 이렇게만 해볼까요? 오래된 사진 속에 어여쁜 당신의 얼굴, 청춘의 달콤했던 꿈들은 모두 과거로만 남아버렸다. 아들 딸을 키우시느라 버려야만 했던 것들, 후회한 적 없으시다는 나밖에 모를 사람. 꽃이 피었네, 꽃이 피었네. 우리 엄마 젊었을 적에 눈물이 나요, 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁘다 엄마, 엄마, 우리 엄마. 못난 자식 걱정하느라 뭉그러져 버린 가슴, 엄마라는 이름만으로 지닐 수 없는 사랑. 꽃이 피었네, 꽃이 피었네. 우리 엄마 젊었을 적에 눈물이 나요, 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁘다 엄마, 엄마, 우리 그리고 미안해요, 우리 엄마 꽃. 감사합니다. 네, 이 노래가 이제 엄마 꽃이라는 노래인데 좀 괜찮으셨습니까? 오늘 날씨에 딱일 것 같아서 준비했는데 괜찮으셨죠? 이 노래 들어보신 분 있어요? 네, 못 들어보신 분들은 오늘부터 들으십시오. 네, 이 노래 한 곡 더 준비했는데 좀 괜찮으셨습니까? 오늘 날씨에 딱일 것 같아서 준비했는데 괜찮으셨죠? 이 노래 들어보신 분 있어요? 네, 못 들어보신 분들은 오늘부터 들으십시오.
하루에 한 번씩은. 감사합니다. 물 한 모금 해도 되겠습니까? 이 노래가 이제 부를 때마다 엄마를 하도 찾아가지고 목이 메요. 물 한 모금 하겠습니다. 아버지 꽃에 물 줄게요. 예, 고맙습니다. 형님, 뭐가 꽃이게? 네? 이게 아니지롱? 죄송합니다. 아니, 오늘 코스모스 축제라 그런지 너무 예뻐요. 네? 너무 예뻐. 저요. 제가 너무 예뻐요. 그쵸? 오늘 또 많은 분들 오신다 그래서 미용실에 가가지고 신부 화장했어. 최대한 예쁘게 꽃 해달라 그랬어. 꽃처럼 예쁘죠? 그러면 질문을 좀 드리겠습니다. 구리 또 하면은 유채꽃 축제도 있고, 그리고 오늘은 또 코스모스 축제죠. 네, 구리 또 코스모스 축제 와 보니까 너무너무 구리를 사랑해요, 안 사랑해요? 확실합니까? 그리고 안성훈이 실물 보니까 질문 아직 안 했잖아. 뭔 줄 알고 사랑해요라고 해요. 네. 안성훈이 실물 보니까 TV보다 키도 크고, 그리고 이상하게 TV에는 입이 약간 튀어나와 보이는데 입도 들어갔죠, 아버지? 입도 안 튀어나오고 키도 크고 실물 깡패 안성훈 사랑해요, 안 사랑해요? 아버님 감사합니다. 고맙습니다. 아니 이상하게 TV에서 안 나오더라고요. 그쵸? TV에서 보신 분, 우리 아까 저 잠깐 화장실 갔다 오는데 젊은 남성분들이 계시더라고요. 근데 저한테 보더니 딘딘씨 왔나봐 이래가지고, 딘딘씨 아니에요. 자꾸 헷갈리시는데 딘딘씨 아닙니다. 네, 왜냐면 왜 질문 드렸냐면 다음 노래 제목이 사랑해요인데 이 노래를 제가 구리를 그리고 여러분을 사랑하는 마음으로 춤추면서 한번 불러보겠습니다. 자, 우리 댄서분들 모시고 Let's go! 사랑 그것은 내 맘을 흔들어 생각만 해도 가슴 뛰는 당신, 오 당신 미소는 내 맘을 홀려 딱 한 번의 사랑이야. 당신만 들어올 수 있는 열쇠를 쥐어줄게. 뜨거운 순정을 알려준 사람, 한눈 팔지 말아요. 나만 봐줘요. 당신에게 나 평생을 바칠게요. 사랑해요. 내 맘을 가져간 사람, 유치하지만 내 심장도 가져가요. 사랑해요.
내게 뜨거운 순정을 알려준 사람 한눈 팔지 말아요 나만 봐줘요 당신에게 나 평생을 바칠게요 사랑해요 내 맘을 가져간 사람 유치하지만 내 심장도 가져가요 사랑해요 평생을 함께할 사람 유치하지만 내 모든 걸 가져가요 사랑해요 네, 고맙습니다. 아유, 제가 원래 춤추는 스타일이 아닌데 구리 온다고 며칠 캬바레 가서 좀 배워왔습니다. 괜찮죠? 잘 추죠? 고맙습니다. 아, 근데 너무 숨이 차가지고 물 한 모금 더 해도 될까요? 감사합니다. 시작. 고맙습니다. 제가 시킨 게 아니라 그냥 해주시는 거예요. 보셨죠? 소개를 좀 해드릴게요. 구리에 또 오셨으니까 저의 소녀 코스모스들 안서원의 팬클럽 훈이언이 소개해드리겠습니다. 고맙습니다. 아버지 혹시 가입하셨어요? 아버지 하실 거죠? 오케이, 아버지 이따가 가입시켜드려요. 요 정도 목청은 꼭 필요한 인재예요. 아버님 잘 부탁드립니다. 혹시 가입하신 분 있습니까? 오늘 구리에서 처음 가입했다. 네, 가입 어디? 어머님, 어머니. 네, 우리 가입할 땐 공짜인데 탈퇴하려면 2천만 원이야. 탈퇴가 안 돼. 아시겠죠? 네, 저희 팬클럽에서 어머님은 이제 구리시에서 이렇게 활동해 주시면 돼요. 나 안성훈이 팬클럽에다 이렇게 해주셔야 돼. 고맙습니다. 다른 분들도 마찬가지예요. 이하 동문. 네? 네, 오늘 이렇게 가입하셔요. 꼭 가입하셔요. 제가 또 가입하시면은 구리 시민분들은 또 특별하게 잘 챙겨드릴 테니까 잘 부탁드립니다. 아니 우리 여기 좀 이거 내려놓으셔. 저기 무겁지 않으셔요? 이거 들고 계신 분들 괜찮아요? 네, 알겠습니다. 계신 자리에서 말씀을 좀 드리고 싶은 게 구리 온다고 옷을 하나 이제 빼 입었잖아요. 근데 이게 보기보다 백화점 겁니다. 그래가지고 내년에 못 오면 적자예요. 괜찮죠? 네, 여러분 이게 그래도 나름 백화점이라 네, 소문 내주세요. 안성원이 내년에 못 오면 이제 적자니까 또 불러달라고 이렇게 해주십시오. 고맙습니다. 농담이에요. 그래서 예쁘게 보이려고 이렇게 또 분홍색으로 입고 왔는데 많이 예뻐해 주십시오. 그 다음 또 다양한 노래를 들고 왔는데 이번 노래는 제가 경연 때 불렀던 노래 중에 또 요 가을밤에 그리고 구리 코스모스 축제에 너무 잘 어울리는 노래인데 오늘 오신 분들이랑 평생을 기억하고 싶어서 그대 내 친구야라는 곡을 한 곡 준비했거든요. 이 노래는 제가 미스터트롯2 결승전에 부른 노래인데 이 노래 한 곡도 선물해 드리겠습니다. 잘 들어주십시오. 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람 비바람 불어도 늘 곁에 있어준 사람
그건 바로 당신이었어. 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되어 황금빛 눈 붉은 파도 위를 달리는 바람이 되고 싶소. 내 친구야 내 사랑아 나 죽어도 그대 잊지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대는 내 친구여. 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되어 황금빛 눈 붉은 파도 위를 달리는 바람이 되고 싶소. 내 친구야 내 사랑아 나 죽어도 구리지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대 내 친구야 내 사랑아 나 죽어도 그대 잊지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대 내 친구여. 구리는 내 감사합니다. 네, 이 노래는 그대 내 친구였는데 괜찮으셨어요? 네, 시원하게 한번 불러주겠습니다. 시원하시죠? 고맙습니다. 이 가을 바람에 딱 맞춰서 입을 최대한 많이 벌리고 많이 불러제꼈습니다. 네, 근데 저 뒤에도 잘 들리시는 거죠? 원래 맘 같아서는 여기 사이사이 다니면서 실물을 보여드리고 싶은데 내려가면 안 된대요. 오늘 안 된대. 네? 이게 내려가고 싶은데 오늘은 또 안전상의 문제로 못 내려가가지고 누나 뭐라고요? 아니 가까이 보고 싶으면 이렇게 확대하셔요. 확대하셔. 아시겠죠? 네, 오늘 물 한 모금 하고 또 다음 노래 늦게 들어가도 상관없죠? 괜찮죠? 잠깐 쉬셔. 그만하지. 아유, 제가 사실 최근에 마라톤 프로그램을 했었는데 여기 구리 한강 시민공원 코스가 좋거든요. 5km 코스도 좋고 10km 코스도 좋아가지고 우리 멤버들이랑 몇 번 여기서 연습을 했었어요. 그래서 이제 날씨도 선선해졌고 여러분들도 저도 안 뛰어봤다가 뛰어본 건데 너무 좋으니까 3km, 2km라도 이렇게 산책 겸 추리닝 입고 살살살 구리한강 시민공원 이렇게 뛰시면은 코스모스니까 이제 꽃길을 걸으시는 거거든요. 그쵸? 그러니까 여러분들도 많이 자주 나오셔가지고 구리에서 좋은 기운 받아가셨으면 좋겠습니다.
고맙습니다. 저를 구리 홍보대사로 네? 말씀해 주실 거야? 고맙습니다. 우리 구리 시민분들께서 말씀해 주셔야 제가 자주 오고도 구리를 위해서 열심히 홍보합니다. 고맙습니다. 또 다음 노래 이제 메들리인데 아시는 노래로 묶어 왔거든요. 같이 좀 불러주시겠습니까? 이제는 우리는 혼성 그룹이요. 같이 불러야 돼. 출발해 볼까요? 그러면 요 노래 끝나고 아쉽다. 나는 오늘 이대로 못 간다. 구리 미래의 구리 홍보대사 못 보낸다. 이런 분들은 오늘은 앵콜 말고 코스모스 이렇게 해주셔요. 그럼 일단 형식적으로 마지막 곡 메들리 들려드리겠습니다. 고맙습니다. 오케이. 자, 보약 같은 친구부터 가보겠습니다. 박수. 다 같이 같이 가세. 같이 가세. 보약 같은 친구야. 아침에 눈을 뜨면 제일 먼저 생각나 어디죠? 구리는 좋은 친구야. 피 한 방울 섞이지 않는 우리 두 사람 전생 인연인 거야. 자, 자식보다 구리가 좋고 돈보다 코스모스 좋아. 자네와 난 도약 같은 친구야. 다같이 하나 셋넷 사는 날까지 여러분의 목소리로 잘한다. 자, 그 다음 천년지기 가보겠습니다. 박수. 정말 좋은 친구야. 내가 지쳐 있을 때, 내가 울고 있을 때 위로가 되어준 친구. 너는 나의 힘이야. 너는 나의 보배야. 정연지 나의 것이야. 나라도 친구야. 셋넷 친구야. 우리 우정의 잔을 높이 들어 건배를 하자. 같은 배를 함께 타고 떠나는 인생길. 구리 있어 외롭지 않아. 넌 정말 좋은 친구야. 자, 그 다음 10번 내려가보겠습니다. 그래요, 믿어줄게요. 나만 사랑한다면 딱 한 가지만 약속해줘요. 내가 전화할 여보세요. 늦어도 10분 내로 구리로 달려와요. 꿈을 대지 말고 피해 대지 말고 옆길로 새지도 말고. 여자는 꽃이랍니다. 혼자 두지 말아요. 당신 가슴에 영원히 지지 않는 꽃이 될래요. 10분 내로 구리는 꽃이랍니다. 혼자 두지 말아요. 당신 가슴에 영원히 지지 않는 꽃이 될래요. 10분 내로
고맙습니다. 박자가 안 맞잖아. 셋, 넷. 네, 박자가 맞으면 나오실 것 같긴 한데 박자 맞게 한번 해볼까요? 박자를 지금 세고 계신 것 같아요. 자, 더 큰 소리로 한번 외쳐볼까요? 감사합니다. 네, 고맙습니다. 네. 아이고. 아직 안 끝났어요. 가지 마셔. 네. 오늘 집에 안 가요. 아이고. 네. 재밌으셨어요? 내일도 또 멋진 무대들이 있으니까 내일 또 구경 오실 분? 내일 구경 와도 안성훈이 잊지 않을 분? 많이 손 안 드시는데? 네, 내일 또 멋진 공연들이 준비가 돼 있으니까 내일도 산책하시고 여기서 맛있는 것도 드시고 그다음에 또 공연까지 일요일 마무리 잘 하셨으면 좋겠습니다. 이제 9월달에 다 끝났죠? 네, 10월달부터 또 이번 남은 을사년 좋은 일, 행복한 일, 그리고 코스모스처럼 꽃길만 걸으시길 안성훈이 또 여러분들을 응원하겠습니다. 감사합니다. 이제 진짜 마지막 곡인데 이번에도 아쉬워가지고 메들리거든요. 네, 같이 불러주실 거예요? 아싸 누구셔? 아싸? 고맙습니다. 고맙습니다. 왜냐면 이렇게 온 김에 노래 많이 들려드려요. 또 예쁘게 사랑받고 또 멋지게 쓰다듬어 주시고 하니까 네, 노래 많이 불러드리려고 메들리 들고 왔으니까 마지막 같이 함께 해주시고 또 많은 분들 계시니까 집에 귀가하실 때 천천히 누구 한 명 다치지 않게 잘 가실 수 있죠? 우리 공주님들, 형님들, 네, 우리 또 코스모스들 고맙습니다. 네, 마지막 곡 들려드리고 인사드리겠습니다. 오늘 구리에서 함께 해가지고 성훈이 만극했습니다. 렛츠 고! 자, 첫 곡은 오직 하나뿐인 구리. 하이, 다 같이 렛츠 고! 그리움 두고서 가지마. 나 홀로 있으면 외로운데 그대의 얼굴을 바라다보며 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 이렇게 달콤한 것. 아쉬움 두고서 가지마. 남겨진 시간이 너무 많아. 내 인생 모두가 사라져가고 이 느낌 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑은 언제나 황홀한 것. 그대여 그 마음속에 기대로 나를 담아둘 순 없는가. 다같이 이 아름다운 구리에 오직 하나뿐인 그대. 나를 처음 사랑. 철없는 마음으로 사랑을 나누었지. 미움도 모르는 채 이별도 모르는 채 가슴으로 서로를 느끼면서 영원토록 향기로운 우리의 사랑이여. 시련은 싫어 추억의 그림자가 너무 많아. 그리워져요 철없던 우리 사랑이. 내 사랑 그대여 다시 한번 사랑해요. 아름다워요 철없던 사랑이.
그대는 모나리자 추억만을 간직한 채 떠나기는 너무 아쉬워 끊임없이 속삭이며 그대 곁에 머물기가 이토록 아쉬워 정말 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 그런 표정은 싫어 정말 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 나를 슬프게 하네 정말 그때는 나의 사랑을 받아줄 수가 없나 나의 모나리자 나의 그런 표정은 싫어 정말 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 나를 슬프게 하네 모나리자 고맙습니다. 네, 고맙습니다. 네, 미래